الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. ގަމަތް ދޭނީ ބަންގިއަށްވުރެ ކުރުކޮށް. ބަންގީގަ ކޮންމެ ކަލިމައެއް ދެ ފަހަރު، ތަކްބީރު ހަތަރު ފަހަރު، ގަމަތުގަ ކޮންމެ ކަލިމައެއް އެއްފަހަރު. ގަމަތް ދިނީމަ އޭގެ މާނައަކީ އެއްވެސް ކުއްޖަކު ފަހަތަށް ބަލައިގެން ނުވާނެ. އެއްވެސް ކުއްޖަކު ފަހަތަށް ބަލައިގެން ނުވާނެ. ބަލަން ޖެހޭނީ ނިތްޖަހާ ތަނަށް ކުރިއަށް. ސަފު ރީތިތޯ ބަލާ. ގަމަތް ދިނީމަ އޭގެ މާނައަކީ ދެން އެއްވެސް އެހެން ކަމެއް ހަނދާނުގަ ބަހައްޓައިގެން ނުވާނެ. ކުޅިވަރާ، ކެއުމާ، ބުއިމާ، ހުރިހާ ހަނދާނެއް ދޫކޮށްލާފަ، ހަމައެކަނި ކޮންކަމެއް ހަނދާނުގަ ބަހައްޓާނީ؟ ތިމަންނަ މިހިރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އައިހޭ، އެކަލާނގެ ބައްލަވާވޮޑިގަންނަވައޭ ތިމަންނަ އުޅޭ ގޮތާ ކުރާ ހުރިހާ ކަމެއް. ހިތަށް އަރާ އެއްޗިހިވެސް. އެހެންވީމަ ހުރިހާ ކުދިން ރީތިކޮށް ނަމާދަށް ފެށުނީއްސުރެ ނިމެންދެން ތިބޭނެ. الله أكبر.